প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম হযরত শাহপরান রহমতুল্লাহ আলাইহির মাজার শরীফ দেখার লাগি। আমরা এখন আছি হযরত শাহপরান রহমতুল্লাহ আলাইহির মাজার শরীফো। আজকে বৃষ্টি দের এবং বৃষ্টির সময় মাজার শরীফর অবস্থা এবং পরিস্থিতি কিতা, মহামারী করোনা, সব মিলাইয়া অবস্থা এবং পরিস্থিতি আমরা আজকে তুলিয়া ধরাম আপনারার গেছে। আপনারা একটু দেখউক্কা, দেখলে বুঝতে পারবা অবস্থা এবং পরিস্থিতি কিতা আছে সিলেট হযরত শাহপরান রহমতুল্লাহি আলাইহি মাজার শরীফ। মহিলা এবাদতখানা এবং মাজার শরীফর মূল মাজারটা অইলো গি উপরে, ও অইলো গি রাস্তা। ও অইলো মাজার শরীফ। সিলেট শাহজালাল রহমতুল্লাহ, শাহপরান রহমতুল্লাহি আলাইহির মাজার শরীফ আমরা দেখাইরাম। আশা করি আপনারা দেখিয়া বুঝতা পাররা বর্তমান অবস্থা এবং পরিস্থিতি কিতা। হযরত শাহেনশাহ হযরত শাহজালাল রহমতুল্লাহি আলাইহি জীবাণুমুক্ত ও নাশকতা স্প্রের ব্যবস্থা আছে এখানো। আপনারা দেখা। যাই হোক, অনেক ভক্তবৃন্দ অকল বিভিন্ন জায়গা থাকি এখানো আইরা এবং অনেক মানত আছিল, মানতটা অনেকে অনেকভাবে পুরা কররা। আমরা এক নজরে হযরত শাহপরান রহমতুল্লাহি আলাইহি মাজার শরীফর অবস্থা এবং পরিস্থিতি তুলিয়া ধরার চেষ্টা করিয়ার। শাহপরান মাজার শরীফর দোকানপাট। আপনারা দেখউক্কা, শাহপরান মাজার শরীফো অনেক ভক্তবৃন্দ অকলর আনাগোনা আছে। অবশ্য বিভিন্ন জায়গা থাকি আইছইন। শাহপরান মাজার শরীফর পুষ্করিণী, অজুখানা। আমরা আজকে বৃষ্টির সময় শাহপরান রহমতুল্লাহি আলাইহি মাজার শরীফ থাকি একটা ভিডিও আপনারারে দেখাইলাম। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাউ সার্থকতা। অনেকউ আশা পূরণ করার লাগি গাছো তাগা বান্ধা দিয়া আপনারা দেখরা। যাই হোক, প্রিয় ভিউয়ার্স, আমরা ছোট্ট একটা ভিডিও আপনারারে দিলাম হযরত শাহপরান রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি। আশা করি আপনারা দেশ বিদেশো যারা আছইন, দেখিয়া কিছুটা আনন্দিত অইছইন যে হয়তো বা অনেকদিন পর আমরা দেখাইছি। সিলেটর magazine YouTube channel থাকি আমরা সবসময় দেখানির চেষ্টা করি। অউ ধারাবাহিকতায় আজকেও বাক্কা দিন থাকি আমরা দেখাইছি না। আজকে বর্তমান অবস্থা এবং পরিস্থিতি আমরা আজকে আপনারার সামনে উপস্থাপন। আলহাজ হযরত শাহ আব্দুল মতিন রহমতুল্লাহি আলাইহি, কদরিস শাহ মাজার শরীফ আরেকটা আছে। অনেক আশা ভরসা পুরার লাগি গাছো তাগা বান্ধিয়া যাইরা। যাই হোক, প্রিয় ভিউয়ার্স, আমরা ও পর্যন্ত আজকের ভিডিও আপনারা দেখাইলাম। আশা করি আপনারা ভালো লাগলো, ভালো লাগাটা আমরা সার্থকতা। সিলেটের magazine YouTube channel যারা আছেন একটু শেয়ার করবা এবং সবরে দেখার সুযোগ করিয়া দিবা। বর্তমান সিলেট হযরত শাহ রহমতুল্লাহি আলাইহি মাজার শরীফের অবস্থা এবং পরিস্থিতি কিতা ওটা। ধন্যবাদ দর্শক শ্রোতা, শেয়ার করুক, লগে থাকুক। আল্লাহ হাফেজ।